뭐 어쩐다고? 특별히 캐나다산으로 먹어볼까 오늘은. 그래? 영어를 좀 잘하고 싶어서. 고기 먹는 날은 냉면 먹으려고. 아 집에 있는 거 들고 와서. 아 그래? 이제 그러면 탄산수만 사면 될 것 같은데? 아 그래? 끝났어? 나 50g 남으셔야 50g. 이 호두 과자 산다고 사람들이 너무 많이 왔다 갔다 하는 것 같은데. 그러니까 호두과자 사람들이 딱 먹고 한 입 딱 배물었을 때 표정을 딱 보고 호두과자 사 먹을지 안 먹을지 정하려고 여기서 딱 앉아서 먹는 거야. 아 김밥은 꼬다리지. 아 물 안 차온 거 같노? 어? 아닌데. 가보자. 와 많이 가팔라졌네. 아 시원한데 아예. 물 그냥 시원한데 아예. 송사리 때 올챙이 아차하면 바라다 아차하면 다음번엔 10월달에 와서 물 승부 들고 와야겠다. 사장님 혹시 튜브 있어요? 아, 튜브 없어요? 아, 네. 혹시 수영복 같은 것도 없죠? 이제 시즌 끝나서 다 과학고 처리했죠. 아. 네. 네, 안녕하세요. 네. 이게 그냥 목욕 피워가지고. 응? 응. 내 거는 얼음 왜 이렇게 넣어줬는데? 어떻게? 커피는 따로 있고 얼음이 또 있고 이렇게 돼 있다. 내 건 이렇게 넣어줘. 그거는 그렇게밖에 할 수 없는 거고. 이거 방법이 여러 가지인데 이게 제일 낫더라.
이게 제일 발가락 찌그린다. 됐다. 너무 크지 않나요, 이거? 괜찮으시겠어요? 장난 아닌데. 장난 아닌데. 괜찮은데? 와 장난 아닌데 미쳤는데. 와 미쳤다. 이 진짜. 와. 맛있었으면 좋겠다. 맛있겠는데. 와 침 넘어간다. 안 돼. 뜨거워서 이거 맛있어. 다 놔둬봐. 그건 방금 안 가서. 마지막에 여기 그 형님 헬스클럽 요즘에 들어가라 좀 희한한 거 아이가. 들어가라 지금. 네. 안에 바람만 또 안 불어다가 별로 안 상관없던데 안에. 뭐야? 심심한데. 아 실가방?
한 개 남았는데 먹을래? 친구야. 비 옵니다. 빗소리 들리죠? 아, 일기예보는 내일 아침 9시에 비 온다 했는데 아까 전에 한두 시간 전에 일기예보 보니까 오늘 갑자기 12시부터 비 오는 걸로 바뀐 거예요. 그래가지고 비 안 맞고 집에 갈래 했는데 다행히 어제 이 타프로 앞으로 좀 꺼내놔서 다행이에요. 장호비치 캠핑장에서 알려드립니다. 장호비치 캠핑장 퇴실 시간은 오전 11시입니다. 모든 캠핑장 이용객분들은 퇴실 시간을 반드시 준수하여 주시기 바랍니다. 아직까지 퇴실하지 않으신 분들은 두고 가는 물건이 없도록 다시 한번 확인하여 퇴실하여 주시기 바라며 이거 그쳤네. 해나네. 날씨를 알 수가 없어. 날씨를 알 수가 없나? 나도 그래서 친구야, 한 번만 도와줄래? 이 침대 껍데기를 90도로 한번 돌려줄래? 90? 그러니까 여기 정면에 정말 그래서 차곡차곡 침대는 앞으로 넣으면 되고 냉장고 하네. 큰일 날 것 같아. 어? 큰일 날 것 같아. 왜? 아무것도 안 빼고 그냥 폴트 바로 뺐거든. 아, 진짜? 안에 펴거든. 펴? 그럼 쟤도 그냥 펴가지고 하면 어때?
그러면 카페가 고기 먹겠지. 그래 그러자. 그러면 번호랑 뭔데? 진짜 맛있는데? 하늘에서 비가 팔팔팔. 갈비가 콸콸콸. 콸콸.